Double kill. এই ভিতরে একটা দিলে খালি হেডর লাগে মারবো না খালি হেডর লাগি বেশি মশা বলে এরকম কামড় নাই enemy nearby detected লাভ যাও পিছনে লাভ আছে পাশে পিছনে লাভ আছে লাভ যাও লাভের বসে রে ভাই লাভুত বসে ভাই capturing the revival point. resources here resources here resources here resources here
wall. যেটা কইছি এটা করো I need blue wall. तो नहीं है দিয়ে তো দেওয়া ভাই যাও যাও যাইতা না যাবার কই গেল উপরে ওঠো হ্যাঁ উপরে ওঠো উপরে ওঠো हमको रिवाइव कर दो Resources here. रिवाइव पे जाओ आया ना जोरो देना हमारे रिवाइव पे जाओ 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 रे भाई अठारह प्लस बड़ा फोटो प्लस ताकि ये लेकिन परफेक्ट ভালো ভালো এবার